ได้กวนผมเนาะครับ ว่าสิบ่ให้สิก เสือกสิกมาอีหยังนี่ ไอ้เอี้ยงไปกวนครับ จวดกันต่อเลยครับ ไอ้หนุ่มชุมชน ตามคำแนะนำอีกรอบกันแล้วกัน โอเค สิคะแนนครับเนี่ย บัวลอยเนาะ เดี๋ยวสักครู่ครับเนี่ย ตามคิวครับ ไอ้หนุ่มชุมชน ให้กดไอ้นี่เงินหลายๆ เอาเงินไปซื้อเบียร์กินหน่อยนะ สาวเล่ โอ้ สาวเล่บ้านนา ตาหวาน ได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ ส าวแหล่บ้านนา เจ้าสวยเด่นดังพระจันทร์บำเพ็ญ พร้อมเปล่งสี อ้ายขอฝากน้อง ฝากไมตรี โปรดสงสารปราณี และเห็นใจ อ้ายหนีจากบ้านนา มาหาน้อง หวังประคองความฮักให้สดใส ย้านแต่น้องคนดี บ่เห็นใจ หรือติดป้ายยากจน คนบ่มี อ้ายจะหาเงินทอง มาขอแต่ง ค่าดองเพลงอ้ายคงจะไปขอ ขอให้น้องคนดี ตั้งตารอ น้องจงรอวันนั้น วันวิวาห์ ขอเสียงคนบ่มีผัวหน่อยครับ คนโสดนะ ขอบคุณ ขอบคุณคนโสดนะครับ อย่ามาว่า เจ้าภาพอยู่ไสเนี่ย ขอเสียงเจ้าภาพนะครับ ขอให้รวยให้รวยเด้อครับ ได้มาพบคนงาม เจอสาวแหล่ โอ้ สาวแหล่บ้านนา ตาว่าได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่นดังพระจันทร์บำเพ็ญ พร้อมเปล่งสี อ้ายขอฝากนักร้อง ฝากไมตรี โปรดสงสารปราณี และเห็นใจ อ้ายจะหาเงินทอง มาขอแต่ง ค่าดองเพลงอ้ายปอง จะไปขอ ขอให้น้องคนดี ตั้งตารอ น้องจงรอวันนั้น วันวิวาห์ มาถ่ายรูปกันทุกคน มาถ่ายรูปกันทางนี้ครับ ทักทายสบายดีพี่น้องครับ มื้อนี้บ่าวอุบลมาทำการแสดงอยู่ที่บ้านสันแก้วนะครับผม อำเภอบ้านม่วง จังหวัดสกลนครครับ ขอเสียงผู้สาวสกลนครหน่อยครับ ผมมาจากขอนแก่นนี่แม่ ป๊าด มาจากขอนแก่นกับพี่ครับ ขอเสียงเจ้าภาพจากขอนแก่นนะครับ โอ้ มาหลายหม่อง มาหลายหม่อง มาขอนแก่นครับ มื้อนี้มาจากหลายหม่องหลายที่ครับ มื้อนี้มานำกันสองสาว สาวแหล่ก็มา สาวแหล่ก็มา มานำกันกับสาวเฒ่าครับ ขอเสียงผู้สาวเฒ่านะครับ ตึ๊บ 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 ขอบคุณนะครับ ลงมาเสียงเขาได้ครับ สาวเฒ่ามาแล้วครับ เหลือใจแทนนาเพชร มาเสียฟอร์มเอายังหนุ่มส่ำนี้ ก็ฮักอยู่ใส เอาใจเต็มที่ หนาวมาปีนี้อยากสิมีคู่ใจ คอยเนื้อคู่ เจ้าอยู่แห่งหนใด บุญบ่หลายไม้ไล่พอบ่ได้ อยากได้จนเหลือลงเหลือใจ ห้ามแฟนบ่ได้ดังเดียวใจน้องเล เหมือนบุญบันดาลให้พบกับสาวเฒ่า อายุเจ้า 40 ปลายไปยังเห็น งามส่ำเฒ่า สาวเจ้าหมวกสีแดง ยามน้องเป็นเสน่ห์แรงแห่งใจ สาวส่ำนี้ 40 ปีก็ยังจูบ สาวส่ำนี้ 50 ปีก็ยังจูบ หากได้ลุกตอนเป็นสาวเป็นใหม่ เจ้าคงจะงามโสภาสาวใด บุญพลาอาย ถึงใจทักมันสาวเฒ่า ชึกชึก ทางเลือกใหม่ ว่าอายสิหมายเอา คงส่งแสนเป็นแม่เคียงผู้เจ้า เพราะวาสนาทำให้เอา ค่อยมักสาวเฒ่า ทันเฒ่าเลยครับ เฒ่าปานใดก็ว่าเจ้าของบ่ทันเฒ่า 70 ปียังบ่อ่อน อ้วนน่ะเขินน่ะ เอ้า เหมือนบุญบันดาลให้พบปานสาวเฒ่า อายุเจ้า 40 ปลายไปยังเฮง อายุเจ้า 70 ปลายไปยังเฮง งามส่ำเฒ่าสาวเจ้าเสื้อลายแดง ยามน้องเต้นเสน่ห์แรงแฮงใจ สาวส่ำนี้ 50 ปีก็ยังโจ สาวส่ำนี้ 60 ปีก็ยังโจ สาวส่ำนี้ 70 ปีก็ยังโจ หากได้พบตอนเป็นสาวเป็นใหม่ เจ้าคงจะงามโสภาสาวใด บุญพลาอ้ายถืกใจคักมักสาวเฒ่า เอาใบไม้ เอาใบไม้ ห่างเลือกใหม่ อ้ายสิมาเอา คงส่งแสนเม้นในเคียงคู่เจ้า โอวาสนานำไปเอา ไปมักสาวเฒ่า บ่ได้เด้าหงอกแตกตา แต่ว่าเฒ่าส่ำนี้สิยังเด้าได้อยู่บ่เหรอ บ่เชื่อดอกนะ โอ้ย เนี่ยก็ได้เนาะ มีอ้ายปานน้องสาวเฒ่า อย่าสุดเศร้าเด้ออ้ายคนหล่อ ส่งรอยยิ้มให้น้องก็พอ อ้ายคนหล่ออย่าโศกเศร้าเสียใจ น้องก็เป็นหญิงธรรมดา บ่ได้มาจากสวรรค์ดอกอ้าย ทุกส่วนเรื่องของร่างกาย แต่หัวใจยังบ่มีไผสู้ อยากแต่ตัวน้องนี่งามคือเมียเก่าของอ้ายนั่นนา ของอ้ายนั่นนาละแก้มขาวจูดพูดเฮ็ดจั่งใด สิบุญละนำน้องแน่บ่นา มันคาหัวใจได้นี่ละว่า ได้กับอ้ายน้องสิเป็นภรรยา อย่าเสียเวลาอ้าย